ఏజే హోమ్ నీడ్స్ ఇది నా సెకండ్ ఛానల్ అండి. ఇందులో మంచి మంచి బిజినెస్ ఐడియాస్, బిజినెస్ ప్రమోషన్ వీడియోస్ వస్తుంటాయి. ఛానల్ యొక్క లింక్ అనేది ఈ వీడియో డిస్క్రిప్షన్లో ఉంటుందండి. సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు కాకపోయినా ఫ్యూచర్లో మీకు తప్పకుండా యూజ్ అవ్వచ్చండి. హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం గుడ్ క్వాలిటీ ఎగ్జాటిక్ కలర్ షిట్జు పప్పీ అనేది అమ్మకానికి అయితే తీసుకురావటం జరిగింది. ఓన్లీ 1 ఫీమేల్ పప్పీ అవైలబుల్ ఉంది. పప్పీ యొక్క ఏజ్ అనేది 55 డేస్. అంతేకాకుండా ఈ పప్పీ చాలా యాక్టివ్గా ఉంటుంది. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. పప్పీ డీపీ మరియు డీవార్మింగ్ కంప్లీట్ అయింది. ఇక పప్పీ యొక్క ప్రైస్ అనేది 14.5K అనగా 14,500. పప్పీ ఉన్న లొకేషన్ వచ్చేసి హైదరాబాద్. ఇక పప్పీ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. పప్పీ యొక్క పూర్తి వివరాలు అనేవి వెరిఫై చేసుకున్న తర్వాత మాత్రమే మీకు నచ్చితేనే తీసుకోండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.